আসসালামু আলাইকুম ভিউয়ার্স। তো আমরা মানে শুটিং প্লেসও গিয়া আমরা মানে ব্লগ করতে পারছি না, আমরা সব ব্যস্ত থাকার কারণে। আমরা 3 দিনে একটা নাটক কমপ্লিট করছি। আমরা ব্লগ হিনো মানে শুটিং প্লেসও করতে পারছি না হিসাবে আমরা কইছি আমরা মানে রাত্রে গিয়া আমরা অফিসো বইয়া থুড়া গপ করমু, থুড়া ইম্পর্টেন্ট মাত আছে লাগি আর কি। মানে আমরা রোজা মাস কিলা নাটক ছাড়া অইব, কয়টা নাটক ছাড়া অইব, থুড়া জরুরি মাত আছে, আমার ডাইরেক্টরে মাতিবা। আশা করি সব ভালা আছইন। ব্যাপার অইছে রমজান মাস আই গেছে সামনে, তো আমরা একটা চিন্তা করলাম যে ঠিক 7টার সময় তারাবির নামাজ শুরু অই যায়। প্রায় জাগাত বেশিরভাগউ 7টা, 7:30, 7:45 ওরকম। মানে 7টার সময় প্রস্তুতি নেইন গিয়া তারাবির লাগিয়া। এরপরে ইফতার উফতার করিয়া অটোমেটিক 7টার আশপাশ অই যায়, ইফতার শেষ করিয়া খাওয়া দাওয়া শেষ করতে। তো যদি আমরা রাত্রে, রমজান মাস রাত্রে 7টার সময় যদি ভিডিও আপলোড দেই, তাইলে আপনারা অনেকে দেখতা পারতা নায়, ইটা একটা অসুবিধা অইব। আর যারা মনে করো খুব বেশি বরাক কণ্ঠরে পছন্দ করইন, আপনাইন্তে হয়তো ইয়ে করবা, একটা টেনশন করবা যে ই টাইমো ভিডিওটা দেখতাম কিলা, বা আপনাইন্তর একটা অসুবিধা অইব। আপনাইন্তর সুবিধার চিন্তা করিয়া আমরা একটা সিদ্ধান্ত নিছি বরাক কণ্ঠ পরিবারে যে রমজান মাস কুন সময় কুন টাইমে ভিডিও দিলে আপনাইন্তর এবং আমরার সবর সুবিধা অইব। তখন মানে বিভিন্ন মতামত প্রকাশ করা অইছে। তো বেশিরভাগ মতামত ওটা আইছে যে আগর যে টাইম আছিল প্রতি শুক্রবারে 2টার সময় ভিডিও আপলোড করা, তো বিশেষ করি রমজান মাস উপলক্ষে প্রত্যেক শুক্রবারে 2টার সময় ভিডিও আপলোড অইব। আর রমজান মাস উপলক্ষে মানে রমজান মাসে স্পেশালভাবে আমরা একটা আলাদা চিন্তা করিয়ার যাতে মাঝে মধ্যে আরও একটা দুইটা ভিডিও আপনাইন্তরে আমরা দিতাম পারি। আগামী শুক্রবার থাকি আপনারা 2টার সময় ভিডিও দেখতে পাইবা, প্রত্যেক শুক্রবারে 2টা আপলোড দেওয়া অইব। তো রমজানর বেশি বেশি করি আমরার লাগি দোয়া করবা, পুরা বরাক কণ্ঠ পরিবারর লাগি দোয়া করবা, যাতে কারোর বাদ নজর না লাগে, আর আমরা যাতে সব মিলেমিশে থাকতাম পারি। আর বিশেষ করি তো কিতা কইতাম, মানে অনেক কিছু কওয়ার আছে, তো সব যদি একসঙ্গে কই দেই, তে আপনাইন্তর লগে বারবার দেখা করা অইতো নায়, কারণ আবার আরেকটা ভিডিওত আইমু আপনাইন্তর লগে আরও কিছু কথা নিয়া। আর দুই এক দিনর ভিতরে রিসেন্ট আরেকটা ভিডিও আমরা তৈরি করমু আপনাইন্তর উদ্দেশ্যে। আরও কিছু বিশেষ কথা আছে, এই মুহূর্তে এই কথাগুলো মানে কওয়া তেমন জরুরি নায়, মানে দুই এক দিন পরে কওয়াটা জরুরি আছে হিসাবে আবার আপনাইন্তর কাছে আইমু। আজকে ব্লগো তো তাইন মাতিছইন, হুনছইন আপনারা। আজকে নাটকর একটা আমরা শুটিং করাত গিয়া খুব কষ্ট অইছে, বাক্কা একটু ক্রিটিক্যাল পার্ট আছলো, বেড়া সেরা লাগাই পার্ট, ইটা করতে একটু সময় গেছে, করতে ফিনিশিং দিতে দিতে সন্ধ্যা অই গেছে। আমরা নাটক প্লেসো কুনু ব্লগ দিতাম পারছি না, যাইগি অফিসো, অফিসো বইয়া বইয়া দিমু, ব্লগ দেওয়া যাইব। ও আগামী সপ্তাহ নাটক, খুব সুন্দর নাটক বনছে, আপনারা দেখবা, খুব ভালা নাটক। রোজা মাস তো আর কুনু কাম নাই, শুধু নমাজ, টাইমে নমাজ পড়লাম, আর তো ফাজিল কুনু কাম তো করতাম নায় বাড়িত। এখন বাড়িত অত কাজ করি আর কাজ কাম করি, রোজা মাস তো 1 মাস তো আল্লাহ বিল্লাহ করতায়, আর কুনু কাজ নাই। আল্লাহ বিল্লাহ ফাঁকে যে সময় ভিডিও বানাইমু, আর চেষ্টা করমু আপনারারে আস্তা মাস ভিডিও দিতাম, সপ্তাহে দুইটা তিনটা করি, দোয়া করবা আমার লাগি। তো ভিউয়ার্স, সামনের শুক্রবারে যে নাটকটা আইব, নাটকটার নাম অইলো গি পরীক্ষাত ফেল। তো পরীক্ষাত ফেল কইতে আপনারা বুঝিলাইছইন যে বর্তমানে পরীক্ষা চলের, অউ বিষয়ে কিছু থাকবো। আর আমরাও সময় উপযোগী নাটক দেই হিসাবে বর্তমানে পরীক্ষা চলের হিসাবে পরীক্ষাত ফেল এই নাটকটা দিছি। তো পরীক্ষাত ফেল করার বাদে আমরা করি কিতা বা আমরা করা উচিত আছলো কিতা বা আমরা কুন ভুলটা করি অকটা তুলিয়া ধরা অইছে, বা গার্জিয়ানর কুন ভুল করইন বা গার্জিয়ানরও বা করণীয় কি একটা স্টুডেন্টে যদি ফেল করে, তো অউ বিষয়টা তুলিয়া ধরা অইছে। আশা করি আপনারা নাটক দেখলে বুঝতা পারবা, খুব সুন্দর একটা মেসেজও দেওয়া অইছে নাটকো। আপনারা নাটকটা সম্পূর্ণ দেখবা। আর ডাইরেক্টর সাবে কইছইন তো সামনের শুক্রবার থাকি নাটক 2টার সময় আইব, আর রাইতরে 7টার সময় আইতো না, তাও রমজানর লাগি। তো খেয়াল করবা, সামনের শুক্রবার থাকি 2টার সময় ভিডিও আইব। অতটুকু কইয়া আমরা ভিডিও এখানে সমাপ্ত করলাম। আসসালামু আলাইকুম।